রায় আমার পক্ষে। এটা রাখি দিই, বুঝতে পারছি না। কিতা মাততাম বা, তোমার অনো দিবে, অনো দিবে। কিতা মাততাম বা, তোমার লগে মাততা পারবো নি? ইবায় নু আইও তো বলতা। ও, পিলার বন্ধ না। কিতা মাততাম বা? তুমি এলাকার মাঝে নাম করা সুদখুরি। মানুষে কেউ 10,000 টেকা দিলে 1 লাখ টেকা বানাইলাও, 1 লাখ দিলে 10 লাখ বানাইলাও। কুনানো কুন ফেস মারছো, অখন আমি কিতা কইতাম? আসলে। হ্যাঁ, হইছে। Ready? Roll, action. কিতা মাততাম বা? তুমি অইলে এক, আবার দিন। তুমি অইলে এলাকার নাম করা সুদখুরি, সুদখুর। অ্যাকশন। কিতা মাততাম বা? তুমি অইলা এলাকার মাঝে এক নম্বর সুদখুরি। তুমি কেউরে 10,000 দিলে 10,000-এ বানাইলাও 30,000, আর 30,000-এ বানাইলাও 50,000। ইটা নায়, ইটা নায়। তোমার লগে কিতা মাততাম রে বাবা, মাততা পারবো নি? তুমি অইলে এলাকার নাম করা সুদখুরি। 10,000 দিলে, কেউরে 10,000 দিলে বানাইলাও 1 লাখ, 1 লাখ দিলে বানাইলাও 10 লাখ। কুনানো কুন ফেস মারছো, অখন আমি কিতা কইতাম? Roll, action. কিতা মাততাম রে বা, তোমার লগে কিতা মাতিয়া পারমু নি? তুমি অইলে এলাকার মাঝে এক নম্বর সুদখুরি। তুমি কেউরে যদি টেকা দেও 10,000, বানাইলাও কিন্তু 1 লাখ, 1 লাখ না বানাইলাও 2 লাখ। তুমি কুনবায় কিতা করছো রে বাবা, ইটা তো আমি বুঝলাম না। 1 লাখ না বললাম 10 লাখ, 10 লাখ। বেশি পয়সা সমস্যা দেওয়া লাগছে না তো। বুঝলেন? ওকে, অ্যাকশন। না, একটু বেশি যাইব, কিছু হইব। অ্যাকশন। আরাম করতাম। No, no, no. Body একটু ঘুরাও। অ্যাকশন। আপনারা তো সুদখুরি কইয়া অপমান করেন। এই ভাই, আমার টেকায় টেকা বাড়লে, ব্যাংকো যে টেকা জমা দিয়ে আমার, আমি বুঝবো। এটা বহুত ভালো দিতে পারতাম লাগবে। এখন আমি আইছি রে বাবা, তুই আজকে তোর বাপুর কাছে আমি টেকা পাই 25 লাখ। বুঝছেন নি? যখন তুই টেকা দিতে পারবি নি, হ্যাঁ। দিতে পারলে তালা মার দিবা, কিন্তু তালা পকেটে লই যাই। তুই পারি আপনি। বলে, তুই কবি কিতা মারবি? 25 লাখ কত কইতে দিবা? আব্বাই তো কইলে 5 লাখ দিয়ে দিবে। তো 5 লাখ করতে বেটা, 5 লাখ রে কি লাখ ঘুরতে ঘুরতে 25 লাখ বানাইছি। এটা তোর বাবা কিন্তু আইস খাইলে আমার সাথে টেকা নিছে। এ সময় টেকা নিছে, তুই আসলে অত। এখন তুই বিয়া হয়ে আসছো। তোর ঘরে নাতিন সহ হইয়া আনলো। হ্যাঁ? কিতা করতে? আচ্ছা, চাচা। আচ্ছা, কিতা করছো তুমি? বয়স দিও। পয়লা কিউট হইল। পয়লা এ দিবা, এন দিবা। আপনারা তো সুদখুরি কই অপমান করা হয়। খারাপ এটা, খারাপ। এই বেটা, এন কইবা বলে, আমার টেকায় টেকা বাড়লে তোমরা শরীর জ্বলে। আর ব্যাংক থাকি তো ইয়াতে বাড়া হইবে, সমস্যা হয় না, নাই নি? এখন ইতা মাতিয়া লাভ নাই, ও টেকার কথা কইবে। তান লগে, তান মুখে চাইবা। যা, রোল, অ্যাকশন। চাচা, আপনারে তো সুদখুরি কইয়া তো অপমান করা হইল। খাড়া, খাড়া। সুদখুরি কওয়ার জবাব দিলাম। এই বেটা, আমি টেকা দিয়া টেকা নিলে সুদ অই যায়, আর ব্যাংকো থইয়া যে সুদ খাও, এগু কিতা সুদ নায় নি? হ্যাঁ, তোর বাপে আমার কাছে 25 লাখ টেকা নিছে, 25 লাখ টেকার বিনিময়ে আমি আজকেউ বাড়ি দখল করমু, আন্দাজ 2 টেকা দে। ইতা আপনে কিতা মাতইন? জুলুম করতে করতে আপনে বেশি করিলিরা। আমার হউরে তো কইছিলাম মাত্র 5 লাখ টেকা আপনার কাছ থাকি ঋণ নিছইন। আর আপনে দেখি 25 লাখ বানাইলিছইন, ইতা কিতা গো? ও 5 লাখ উঠতো, ও 5 লাখরে তাইন বানাইলিছইন 25 লাখ। খাড়া, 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 আস্তে মাত, লম্বা গলা করিস না। কারণ তোর বাপে ঠিকউ কইছইন 5 লাখ টেকা। যে সময় 5 লাখ নিছলা, অত বড় আছলে তুই। অখন বিয়া করিয়া নাতিনতার বাপ অইছি রে। কোন 5 লাখে কিতা বাচ্চাদের না নি? হ্যাঁ? ব্যাংকো থইলে তো আমি 50 লাখ পাইলাম নে, আমি তো দাবি করছি মাত্র 25 লাখ। ছি, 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 ছি। আপনারা লাখান মানুষরে যেন কিতা কইতাম বুঝছইন নি? আপনারা কিতা মরারে ডরাইন না নি? একদিন না একদিন তো মরতেই পারেন না নি। অত জুলুম করি আপনারা কিলা চলেন? অত আইন কানুন দেখানির দরকার নাই। আমার বাড়ি সমঝিবার লাগি আইছি, হয় টেকা দেও আর নাইলে বাড়ি দেও। এ, তুলো।